Praise God, we are talking about the local church. เรายังอยู่ในซีรีส์ของคริสตจักรท้องถิ่นนะครับ And if you have brought your Bible today, ถ้าคุณนำพระคัมภีร์มาด้วยนะครับ Would you please raise it up? ยกมันขึ้นนะครับ And let's confess the word of God together. แล้วก็มาพูดตามผม And maybe we will just do it in English. And so, butIn the future, we will, you know, get ready with the Thai also. And but for today, let's say this after me. เดี๋ยวพูดตามผมเป็นภาษาอังกฤษก่อนนะครับ This is my Bible. This is my Bible. This is God speaking to me. I am who God says I am. I can do what God says I can do. I can be what God sayscI can be. I am a child of God. I am the righteousness of God in Christ Jesus. Today, I will be taught the word of God. My ears are open. My eyes are open. My hearts are receptive to receive the word of God.And I will never be the same after today. In Jesus' name. Amen. Oh, let me just remind you that good things are happening in this church. ขอเตือนความจำท่านอีกครั้งหนึ่งนะครับสิ่งดีสิ่งมากมายนะครับความชื่นชมยินดีจะเกิดขึ้นในคริสตจักรแห่งนี้ Good things are going to happen through this church. และสิ่งดีมากมายจะเกิดขึ้นผ่านคริสตจักรที่นี่ And you and I, we areThe vessels that God has chosen. และเรานะครับทั้งคุณและผมก็เป็นเหมือนภาชนะที่พระเจ้าเลือกสรรเอาไว้แล้ว You are the church. เราเป็นคริสตจักรคุณเป็นคริสตจักร We are the church. เราเป็นคริสตจักร And God is going to reveal His glory, His love, His nature through you and me. และพระเจ้าต้องการสำแดงพระองค์ความรักความเมตตาของพระองค์ผ่านคุณและผม Oh, what a privilege it is. อะไรคือเป็นสิ่งดีที่เราได้รับเนี่ยOne of the greatest opportunity that God has given to us. มันเป็นโอกาสดีมากมายแค่ไหนที่เราเป็นส่วนหนึ่งของแผนการของพระเจ้า is to preach, is to share His love to other people. ที่จะสำแดงความรักของพระเจ้าผ่านตัวของเราไปสู่คนอื่น Wow, what a privilege it is. มันเป็นสิทธิพิเศษสำหรับเราเลย That God is using me. ที่พระเจ้าทรงเลือกใช้เรานะครับ Have you ever thought about that?เคยได้ยินเรื่องเหล่านี้มาก่อนไหมครับ Have you ever thought about that เคยคิดมาก่อนไหมครับ That God is using me ว่าพระเจ้าทรงใช้เรานะครับ Who is God พระเจ้าคือใครครับ You answer by yourself เราตอบตัวเองเนาะ And God is using you และพระเจ้าคนนั้นกำลังใช้คุณอยู่ What a privilege it is มันเป็นสิทธิพิเศษแค่ไหนครับที่เราได้รับสิทธินั้นมา Glory to God สรรเสริญพระเจ้านะครับ You see you knowYou can be two type of Christian. You can be either of these two type of Christian. ในการเป็นคริสเตียนเนี่ยมันจะมีอยู่สองจำพวกนะครับ And you know, I would like to give you an example. I would like to give you an example. แล้วผมก็จะให้ตัวอย่างกับคุณ You know, we have what we call this remote. This is remote for this.Air condition เหมือนกับรีโมทของแอร์เครื่องนี้นะครับ We call this thermostat thermostat เราเรียกสิ่งนี้ว่า thermostat นะครับ And this device will control the temperature of the room และไอตัวรีโมทเนี่ยก็เป็นตัวสั่งงานตัวควบคุมอุณหภูมิของห้องนี้ If you want to make this room cooler you can control it with this ถ้าอยากให้ห้องเย็นขึ้นเราก็ใช้รีโมทตัวนี้แหละในการควบคุม So we controlThe situation, the atmosphere. มาเขาว่ารีโมทตัวนี้หรือเราเนี่ยเป็นตัวคอนโทรลนะครับเป็นตัวกำหนดบรรยากาศรอบๆ But we do have another device, and it's called thermometer. และอีกอุปกรณ์หนึ่งเราเรียกว่าเทอร์โมมิเตอร์นะครับ You know what thermometer is, right? รู้ใช่ไหมครับเทอร์โมมิเตอร์คืออะไร What is the purpose of the thermometer? วัตถุประสงค์ของเทอร์โมมิเตอร์นี่คืออะไรครับ It check the temperature.คือการวัดนะครับอุณหภูมิ So this measure will move according to the temperature แน่นอนว่าเทอร์โมมิเตอร์เนี่ยมันจะขึ้นลงตามอุณหภูมิที่เปลี่ยนไป
So the temperature will change. ถ้ามีการเปลี่ยนอุณหภูมินะครับเทอร์โมมิเตอร์ตัวนี้ก็จะเปลี่ยนไป Which one do you want to be? เราอยากเป็นสิ่งไหนครับเป็นคนควบคุมหรือเป็นคนที่เปลี่ยนแปลงไปตามสถานการณ์ You know God has created us to make a difference in this world. พระเจ้าสร้างเราขึ้นมานำเราออกมาจากความมืดเพื่อที่เราเปลี่ยนแปลงโลกใบนี้ So God wants us to be like the thermostat. เพราะฉะนั้นพระเจ้าต้องการให้เราทุกคนเป็นเหมือนโทโมสเตตหรือรีโมทที่บอกไปเมื่อครู่นะครับ That because of our presence. เพราะว่าเรายังอยู่ที่นี่ The situation may be very tense. ถึงแม้ว่าสถานการณ์รอบข้างมันจะดูล่อแหลมมาก But because we go into that situation. แต่เมื่อเราก้าวเข้าไปในสถานการณ์เรา Because of our presence.เมื่อเราสำแดงตัวเองในสถานการณ์เหล่านั้น God can bring peace into that situation พระเจ้าสามารถนำสันติภาพสันติสุขต่างๆมาสู่สถานการณ์เหล่านั้นที่ล่อแหลมได้ God can bring healing into that hurting place พระเจ้าสามารถนำการเยียวยามาสู่ที่ที่ต้องการรักษาได้ Amen This is how God wants us to live our life อันนี้คือวัตถุประสงค์ที่พระเจ้าอยากให้พวกเราดำรงชีวิตอยู่ด้วยเรื่องแบบนี้นะครับ not like the thermometer ไม่เหมือนกับเทอร์โมมิเตอร์ you know we go to some place เหมือนกับถ้าเราเป็นเทอร์โมมิเตอร์เราไปที่หนึ่ง and our lives are being determined by fear and by people's opinion และกับการชีวิตของเราถูกกำหนดโดยสถานการณ์รอบข้างโดยความคิดของคนอื่นโดยความกลัวในรอบข้าง you know what will people think about me เราจะคิดอยู่ตลอดเวลาว่าคนอื่นจะคิดไงเกี่ยวกับฉันWe are my our lives are being controlled by fear. เพราะฉะนั้นชีวิตของเราก็จะถูกควบคุมด้วยความกลัวตลอดเวลา And by the pressures of life. และก็ความกดดันของชีวิตต่างๆ That is what thermometer is like. อันนั้นคือส่วนของเทอร์โมมิเตอร์นะครับที่เป็นเหมือนแบบนั้น Glory to God. สรรเสริญพระเจ้านะครับ But you and I, we are the church.แต่แน่นอนว่าคุณกับผมนะครับเราเป็นคริสตจักรของพระคริสต์ And God has placed us into this earth.To influence, to make a difference in people's life. และแน่นอนว่าพระเจ้าก็ดึงเรามาจากความมืดสู่แสงสว่างสู่โลกใบนี้เพื่อที่เรามีอิทธิพลต่อชีวิตคนอื่น You know, many Christians today they go to church, but they don't have any idea of what church is and what is the purpose of the church. รู้ไหมครับว่าในปัจจุบันนี้มีคริสเตียนมากมายที่มาคริสตจักรแต่เขาไม่รู้เลยว่าคริสตจักรอยู่ไปเพื่ออะไรและความหมายคริสตจักรและเป้าหมายคริสตจักรนั้นมีไว้เพื่ออะไร See church is not just going to the to a gathering and hear a sermon and go back home การมาคริสตจักรไม่ใช่การมาแค่มารวมตัวกันแล้วก็ร้องเพลงสรรเสริญพระเจ้าแล้วกลับบ้านนะ We have to understand that we are the church เราต้องเข้าใจก่อนว่าเราทุกคนนะครับคือ We are the body เราคือพระกาย Church is not the building where we go and you know go and sing songs and hear a sermon แน่นอนว่าคริสตจักรไม่ใช่แค่ตัวอาคารที่เรามารวมตัวกันแล้วร้องเพลงสรรเสริญอย่างเดียวYes, that is the part of the church. แน่นอนมันก็เป็นส่วนเล็กส่วนหนึ่งนะครับของคริสตจักร But you and I, we are the church. แต่แน่นอนว่าคุณกับผมเราเป็นคริสตจักร And God is going to use us together. และพระเจ้าต้องการที่จะใช้เราร่วมกัน We are the vessels of God. เราเป็นภาชนะที่พระเจ้าทรงเลือกไว้นะครับ And so today we are going to talk about the purpose and the role of the church. ในวันนี้นะครับผมจะพูดถึงเรื่องของวัตถุประสงค์และบทบาทของคริสตจักรSo the church is you. It is the people. แน่นอนคริสตจักรคือคุณและคริสตจักรก็คือกลุ่มคน Those who are delivered from the power of darkness. คือกลุ่มคนที่ถูกดึงออกมาจากความมืด And form a body called the body of church on this earth. แล้วก็เข้าร่วมกับพระกายของพระคริสต์คือคริสตจักรบนโลกใบนี้ So in the past we have talked about the importance of the church. ในสัปดาห์ก่อนๆ นะครับเราพูดถึงความสำคัญของคริสตจักรWe talked about how to be planted into the local church. เราพูดถึงว่าเราจะผูกพันตัวเองกับคริสตจักรท้องถิ่นได้ยังไง Last week we talked about your pastor is your shepherd. สัปดาห์ที่แล้วนะครับเราพูดว่าศิษยาภิบาลของเราคือผู้เลี้ยงของเรา So today we will talk about the role and the purpose of the church. และสัปดาห์นี้นะครับผมจะพูดถึงวัตถุประสงค์และบทบาทของคริสตจักร And spiritually speaking, there are only two kingdoms. ถ้าพูดถึงในด้านฝ่ายวิญญาณนะครับมันมีแค่สองอาณาจักรThe kingdom of darkness and the kingdom of light. มีอาณาจักรแห่งความมืดและอาณาจักรแห่งความสว่าง We can say the family of God or the family of the devil. หรืออีกในหนึ่งก็คือครอบครัวของพระเจ้ากับครอบครัวของซาตาน Aren't you glad that through Jesus Christ
that we are delivered from the power of darkness ผมยินดีเป็นอย่างยิ่งนะครับชื่นชมเป็นอย่างมากที่เราได้รับการไถ่ออกมาจากความมืดเรียบร้อยแล้ว And today if you believe that Jesus is the son of God และถ้าวันนี้คุณเชื่อว่าพระเยซูคือพระบุตรของพระเจ้า You belong to the family of God แน่นอนว่าคุณก็เป็นครอบครัวของพระเจ้า You are in the family of God you are in the kingdom of God คุณอยู่ในอาณาจักรแห่งแสงสว่างอยู่ในอาณาจักรของพระเจ้าเรียบร้อยแล้ว And so you are delivered from the power of darkness แน่นอนว่าคุณก็ถูกดึงออกมาจากแห่งอาณาจักรแห่งความมืดเรียบร้อยแล้ว So Satan has no authority over your life เพราะฉะนั้นมารซาตานจะไม่มีสิทธิอำนาจเหนือคุณอีก We are delivered from the power of darkness that word power is authority เราเป็นผู้ที่ถูกไถ่ออกจากความมืดแล้วและความมืดนั้นจะไม่มีอำนาจเข้ามาปกคลุมชีวิตเลย Glory to God สรรเสริญพระเจ้านะครับ And so the Bible says that greater is he that is in you พระเจ้าบอกว่าความยิ่งใหญ่ของพระองค์ก็อยู่ในตัวเรา The Holy Spirit is in usพระวิญญาณบริสุทธิ์ก็อยู่ในตัวเรา And he is greater than anything in this world แล้วพระองค์ก็ทรงยิ่งใหญ่เหนือทุกสิ่งทุกอย่างในโลกใบนี้ And he is in you in every one of you แล้วพระองค์ก็ทรงอยู่ในตัวเราทุกคนทุกคนเลยนะครับ Just think about that ลองคิดดูนะครับ God is in you พระเจ้าอยู่ในตัวพวกคุณทุกคน And when we come together แล้วเมื่อเรามารวมตัวกัน And form a body of the church แล้วก็มาตั้งคริสตจักรร่วมกัน Can you imagine how much powerThere is in the church. ลองคิดลองจินตนาการออกมั้ยครับมันจะมีพลังมหาศาลมากมายแค่ไหนเมื่อเรามารวมตัวกัน Even just one Christian has enough power in their life. ถึงแม้ว่าจะมีคริสเตียนแค่คนเดียวก็มีพลังมากมาย And then we like 20 30 of us coming together. แต่จะเป็นอย่างไรเมื่อคน10คน20คน30คนมารวมตัวกันที่คริสตจักร Can you just imagine how much power available? ลองจินตนาการสิครับว่าเมื่อเรากลุ่มคนที่เชื่อและมีพระเจ้าอยู่ในชีวิตของเราทุกคนมารวมตัวกันเราจะมีพลังมากมายแค่ไหน That's why I would like to say that the church is the powerhouse of God เพราะฉะนั้นผมเลยอยากพูดว่าคริสตจักรเนี่ยเป็นเหมือนพระนิเวศที่มีอำนาจของพระเจ้ามากๆ You know the electricity department the electricity they have the big power plant ลองนึกถึงพวกแผงวงจรในเส้นสายของอิเล็กทรอนิกส์นะครับ And from that power plant it supplieshe power into the whole country สายไฟทุกอย่างไฟฟ้าที่ทุกบ้านทุกหลังใช้นะครับก็มาจากโรงผลิตไฟฟ้า1แห่งที่ผลิตไฟฟ้าป้อนทั้งคนทั้งประเทศ and this church is the powerhouse of god และคริสตจักรท้องถิ่นก็เป็นเหมือนกับโรงไฟฟ้านั่นแหละ and we supply the power of god through this church เราแผ่ขยายเราส่งต่ออำนาจของพระเจ้าสู่คนท้องถิ่นผ่านคริสตจักรท้องถิ่นนี้ There are still many dark places in this city แน่นอนว่าในเมืองของเราในที่ที่เราอยู่นะมีอาณาจักรแห่งความมืดมากมายมีที่แห่งความมืดมากมาย And the church the powerhouse of God we are responsible to take that light into those dark places และคริสตจักรท้องถิ่นก็มีบทบาทหลักนะครับที่ต้องนำความสว่างสู่ที่มืดๆเหล่านั้น So when we think about church we should not just think about coming to church กินข้าวด้วยกันแล้วก็สมาคมธรรมถ้าเรามาคริสตจักรไม่อยากให้คิดว่าเรามาเพื่อมารวมตัวกันมาพูดคุยถามไถ่สาธุสุขดิบกันเท่านั้น And after the church is over ไปแวะทานกาแฟด้วยกันOh sorry And after the church is over you know we goFind some coffee shop and you know hang around there, chill out. ไม่อยากจะให้คิดแค่ว่ามารวมตัวกันมาสังสรรค์พอออกไปก็ไปสังสรรค์พูดคุยอะไรกันไม่อยากให้ It's okay. These things are all good. These things are not bad. แต่นั่นมันไม่ใช่สิ่งเลวร้ายนะครับเป็นสิ่งที่ดีเราจะมารวมตัวกัน But there is more than that. แต่มีบางสิ่งบางอย่างที่มาก God has a greater purpose than what we do after the church and you know where we go and eat.พระเจ้ามีวัตถุประสงค์มีเป้าหมายที่ยิ่งใหญ่ในพวกเรามากกว่าที่จะมารวมตัวกันแล้วนั่งกินข้าว We are the powerhouse of God แน่นอนว่าเราเป็นเหมือนกับบ้านอันทรงพลังของพระเจ้า I would also like to give this example จะให้ตัวอย่างนึงนะครับ Like just think about the extension cord the extension cord yeah ลองนึกสภาพปลั๊ก yeah we call this extension cord right เราเรียกมันว่าปลั๊กใช่ไหมครับSo it extends the power. มันขยายมันยืดไฟฟ้าออกไป That's why it is called extension cord. มันเลยถึงเรียกว่าปลั๊กพ่วง We are God's extension cord. เราเป็นเหมือนปลั๊กพ่วงตัวนั้นแหละของพระเจ้า And God wants to supply the power, His power, His love, His nature on this earth. และพระองค์ต้องการที่จะให้เรานำแสงสว่างนำความรักของพระองค์ความเมตตา
ความดีของพระองค์มาสู่โลกใบนี้ And so through the Holy Spirit ผ่านพระวิญญาณบริสุทธิ์ We plug in into the power of God in heaven เราเชื่อมต่อกับพระเจ้าในสวรรค์ And this power of God is available on this earth เพราะฉะนั้นพลังของอำนาจของพระเจ้าก็เลยส่งผ่านมายังโลกได้ You and I we are the church is the extension power of God เรานะครับทั้งคุณและผมเนาะเราเป็นพระกายของพระคริสต์เราเป็นเหมือนปลั๊กพ่วงที่จะส่งต่อพลังส่งต่อความสว่างไปสู่ที่แห่งมืดมน And that is the only way that God is going to reveal his glory his power on this earth through the church through the church และแน่นอนมันมีที่ที่เดียวที่พระองค์สามารถที่จะสำแดงความรักและสิ่งต่างๆที่พระองค์เตรียมไว้กับเราก็คือผ่านคริสตจักรท้องถิ่นนี่แหละ God's power and God's love is not going to come from heavenแน่นอนพลังแม่ของพระเจ้าและความรักของพระองค์ไม่ได้อยู่ดีๆก็ลงมาจากสวรรค์ลงมาจากทั่วโลก It's going to flow through us แต่มันจะส่งผ่าน The Bible says out of your belly shall flow rivers of living water ในพระคัมภีร์บอกว่ามันจะส่งออกจากช่องท้องของเราสู่ที่อื่น Glory to God สรรเสริญพระเจ้านะ Because we are God's representative on this earthเพราะเราทุกคนก็เป็นเหมือนทูตของพระเจ้า We represent God on this earth เราเป็นตัวแทนของพระเจ้าบนโลกใบนี้ We are the powerhouse of God เราเป็นเหมือนพลังของพระเจ้าบนโลกใบนี้ And that's how people are going to experience the love the nature and the power of God when they come in contact with our life และแน่นอนเมื่อเราเป็นเหมือนปลั๊กพ่วงของพระเจ้าและทุกคนก็จะยินดีมากที่จะเอาปลั๊กของตัวเองมาเสียบเข้ากับเราแล้วก็จะมีไฟเข้าไปหาเขา So how far are we willing to goแล้วเราจะไปได้ไกลแค่ไหนครับ That's how far people are going to experience the presence of God the love of God ยิ่งเราได้ไปไกลมากขึ้นเท่าไหร่คนจะได้รับความรอดได้รับแสงสว่างก็มากขึ้นเท่านั้น That's why God says go into all the world and preach the gospel นั่นหมายถึงว่าทำไมพระคัมภีร์ถึงบอกว่าให้เราออกไปสั่งสอนคนทั่วโลกให้เป็นสาวก Go into the ends of the world ends of the earth ทำไมเราถึงต้องออกไปจนสุดปลายแผ่นดินโลก God wants us to preach the gospel without stopping พระเจ้าต้องการให้เราขยายเผยแพร่พระคำของพระองค์ออกไปโดยไม่ต้องหยุดต้องหย่อนเลย Glory to God สรรเสริญพระเจ้านะครับ So here let's look in verse First Timothy chapter 3 verse 15 First Timothy chapter 3 okay เรามาดูกันนะครับใน1ทิโมธีบทที่3ข้อที่15 says but if I delayed I write so that you may know what you ought to conduct yourself in the house of God which is the church of the living God the pillar and the ground of the truth First Timothy chapter 3 verse 15 1ทิโมธีบทที่3ข้อที่15นะครับถ้าข้าพเจ้ามาช้าท่านก็จะได้รู้ว่าควรประพฤติอย่างไรภายในครอบครัวของพระเจ้าซึ่งเป็นคริสตจักรของพระเจ้าผู้ทรงพระชนเป็นหลักและเป็นรากฐานแห่งความจริง So this verse says that the church is the pillar and the ground of the truth. พระคัมภีร์ข้อนี้นะครับบอกกับเราว่าคริสตจักรเป็นเหมือนเป็นหลักและเป็นรากฐานแห่งความจริง So what is the purpose of the pillar? และอะไรคือวัตถุประสงค์หลักหน้าที่หลักของเสาเอกหรือเสาหลัก The purpose of the pillar is to hold something up. เสาเอกหรือเสาหลักนะครับหน้าที่ของมันคือการคานสิ่งใดสิ่งหนึ่งเอาไว้ the ground และพื้นฐาน ground the purpose of the ground is to support something และแน่นอนว่ารากฐานหน้าที่ของมันวัตถุประสงค์ของมันก็คือเพื่อที่จะสนับสนุนหรือว่ายึดเหนี่ยวบางสิ่งบางอย่างเอาไว้ so the pillar will lift up something but the ground will give support to the pillar เสาหลักนะครับเป็นการยึดเป็นการคานสิ่งใดสิ่งหนึ่งเอาไว้และรากฐานนี้ก็เป็นการซัพพอร์ตหรือสนับสนุนเสา will strengthen the pillar เราเป็นการทำให้เสานั้นเข้มแข็งแข็งแกร่งขึ้น so the bible says that the church is the pillar and the ground of the truth of the word of god และพระธรรมในข้อนี้ก็บอกกับเราว่าคริสตจักรนั้นเป็นทั้ง
สาหลักและเป็นรากฐานที่จะค้ำชูพระวจนะของพระเจ้าขึ้น so the truth is the word of God เพราะฉะนั้นความจริงก็คือพระวจนะของพระเจ้า and the Bible says you shall know the truth and the truth shall set people free ในพระคัมภีร์จึงบอกกับเราว่าเราควรแสวงหาความจริงและความจริงนั้นจะทำให้เราเป็นไทย so the only thing that is going to set people free is the word of Godสิ่งหนึ่งสิ่งเดียวในโลกใบนี้ที่ทำให้ผู้คนนั้นจะเป็นไทยได้ก็คือผ่านพระวจนะของพระเจ้า It's not you pray like oh you know something you're very spiritual those things are not going to set people free มันไม่ใช่การที่แบบเราอธิษฐานเหมือนแบบฝ่ายจิตวิญญาณเหมือนเป็นร่างทรงอะไรที่ผ่านเรานะครับพระคำของพระเจ้าเท่านั้นที่จะปลดปล่อยให้คนเป็นไทยได้He understands that better. And so only the word of God, the truth. มีเพียงแค่พระวจนะของพระองค์นะครับที่เป็นความจริง So the church, now listen to this. The church is the pillar and the ground of the truth. และฟังให้ดีนะครับคริสตจักรของเรานะครับพระคำของพระเจ้าบอกเลยว่าคริสตจักรนั้นเป็นเหมือนเสาหลักและเป็นรากฐานที่จะยกชูพระคำของพระเจ้าหรือความจริงนั้นขึ้น So the church is what God is going to use in this earth to lift up the truth.เพราะฉะนั้นคริสตจักรคือที่ที่พระเจ้าจะใช้เพื่อที่จะยกชูพระคำของพระองค์ขึ้น So if the church does not raise the standard of the truth of God's word เพราะฉะนั้นนะครับคริสตจักรก็คือจะเป็นที่ที่ยกชูพระวจนะของพระองค์ขึ้นตามมาตรฐานของพระองค์ So if the church does not raise the standard of God's truth ถ้าคริสตจักรไหนไม่ได้ทำหน้าที่นั้นคือไม่ได้ยกชูพระวจนะความจริงของพระเจ้า On this earth ในโลกใบนี้Then the truth will not be lifted up. นั่นหมายความว่าพระคำของพระเจ้าความจริงของพระองค์ก็จะไม่ถูกยกขึ้น That means people will not be set free. นั่นหมายความว่าคนที่อยู่ทั่วโลกใบนี้ก็จะไม่ได้รับอิสระจะไม่เป็นไทย Hallelujah. So let's turn to Ephesians chapter 3 verse 21. มาดูกันนะครับในเอเฟซัสบทที่3ข้อที่21นะครับSo we are talking about the role and the purpose of the church. เรากำลังพูดถึงบทบาทและหน้าที่วัตถุประสงค์ของคริสตจักรนะครับ And so the role and the purpose of the church number one is to bring glory to God. และข้อแรกนะครับบทบาทและหน้าที่หลักของคริสตจักรคือการนำพระสิริสู่พระเจ้า Ephesians chapter 3 verse 21 Ephesians บทที่3ข้อที่21นะครับ To him be glory in the churchby Christ Jesus to all generation forever and ever amen เอเฟซัสบทที่3ข้อที่21นะครับขอให้พระเกียรติจงมีแด่พระองค์ในคริสตจักรและในพระเยซูคริสต์ตลอดทุกชั่วอายุคนเป็นนิจอาเมน and Jesus said in John chapter 17 verse 4และในพระธรรมยอห์นบทที่17ข้อที่4นะครับ Jesus said he's talking to the father I have glorified you on the earthI have finished the work which you have given me to do. และพระเยซูได้พูดไว้ในพระธรรมข้อนี้นะครับข้าพระองค์ถวายพระเกียรติแด่พระองค์ในโลกเพราะข้าพระองค์ทำกิจที่พระองค์ทรงให้ข้าพระองค์ทำนั้นสำเร็จแล้ว And today we are the body of Christ. เพราะฉะนั้นครับในทุกวันนี้เนาะเราเป็นพระกายของพระคริสต์ Jesus is the head. พระเยซูคือหัว But Jesus he leftThe earth today. He is no more on this earth. พระเยซูไม่ได้อยู่บนโลกใบนี้แล้วพระองค์ขึ้นไปบนสวรรค์แล้วนะ But when Jesus left, he gave us a responsibility. แต่เมื่อตอนที่พระองค์กำลังเสด็จขึ้นไปบนสวรรค์นั้นพระองค์ก็ให้หน้าที่เรา To continue his work, what he has left, we are to continue. เพื่อที่จะสานต่อสิ่งที่พระองค์ได้ทำเอาไว้บนโลกใบนี้ And Jesus has made us his body. และพระองค์ก็บอกว่าเราก็คือร่างกายพระกายของพระองค์ So when Jesus lived on this earth.ตอนที่พระเยซูนะครับจากโลกนี้ไป Jesus said that where is it John 17 I have glorified you on this earth พระเยซูบอกว่าพระองค์จะให้จะถวายเกียรติพระเจ้าในโลกใบนี้ And today God wants us Jesus wants us to do the same thing to glorify him the church should glorify him และแน่นอนว่าพระเจ้าก็ต้องการให้เราทําเหมือนกับที่พระเยซูพูดในวันนั้นก็คือถวายเกียรติแก่พระองค์บนโลกใบนี้ Now like I said you know how is God going to fill his glory on this earth เหมือนกับที่ผมเคยบอกนะครับพระเจ้าจะเติมเต็มจะให้พระเกียรติของพระองค์บนโลกใบนี้ได้ We sing this song
Glory, holy are you, Lord. The whole earth is filled with your glory. เหมือนกับที่เราร้องเพลงนี้ And so this is talking about the whole earth being filled with the glory of God. แน่นอนเพลงนี้บอกเราเกี่ยวกับพระเกียรติของพระองค์บนโลกใบนี้ทั้งหมดทั้งมวล Wow, wonderful. But how is it going to happen? แต่มันจะเกิดขึ้นได้ไงครับ Through the church. ก็ผ่านคริสตจักรนี่แหละ So the church has to do its responsibility. เพราะฉะนั้นคริสตจักรคือมีหน้าที่หลักที่ต้องสานต่อภารกิจของพระองค์ We have to seek him. The church need to seek God and his kingdom first. เพราะฉะนั้นคริสตจักรของพระเจ้าหน้าที่หลักอันดับแรกคือต้องแสวงหาอาณาจักรของพระเจ้าก่อน We should be hungry and thirsty for God. เราต้องหิวกระหายอยู่เสมอในอาณาจักรของพระเจ้า Jesus said, "Anyone who is thirsty, let him come and drink from me." พระเยซูบอกว่าใครก็ตามที่หิวกระหายมาหาพระองค์และก็ดื่มจากพระองค์ And when we drink, Jesus says, "Out of your belly shall flow rivers of living water." แล้วเมื่อดื่มพระองค์บอกว่าในผ่านร่างกายผ่านช่องท้องของนั้นเราจะส่งต่อน้ำออกไป What is that rivers of living water?ไอ้ส่งต่อน้ำออกไปนั่นคืออะไรครับ That's the glory of God, the presence of God. ก็คือการถวายพระเกียรติของพระเจ้าสู่โลกใบนี้นั่นเอง The love and the nature and the power of God releasing through our lives. ความรักความเมตตาพลังทุกอย่างจะส่งผ่านจากชีวิตของเราไป That is how God is going to reveal His glory. อันนั้นเป็นวิธีเป็นทางที่พระเจ้ากำลังบอกกับคนทั้งโลกถึงเรื่องราวของพระองค์ You know the Spirit of God, the Holy Spirit is already present in this world. แน่นอนว่าพระวิญญาณบริสุทธิ์ของพระเจ้านั้นได้ปกครองปกคลุมทั่วโลกนี้หมดแล้ว You know he is omnipresent we call omnipresent present everywhere แน่นอนว่าเหมือนกับว่าพระองค์สามารถปรากฏได้ทุกที่พระองค์อยู่ทุกที่ God can be here right now and he can be in India right now at the same time He is everywhere พระองค์ทรงอยู่ทุกที่พระองค์ทรงอยู่กับเราในที่นี้และอยู่ที่อินเดียในเวลานี้ด้วย And he is all powerful omnipotent we call itและพระองค์ทรงมีพลานุภาพมากมาย He is also omniscient, all-knowing God. พระองค์ทรงรอบรู้สรรพัญญูทุกสิ่งทุกอย่าง God knows our past, He knows our present, He knows our future. พระองค์ทรงรู้อดีตปัจจุบันและอนาคตด้วย God is all-powerful. พระองค์ทรงมีฤทธานุภาพมากมาย And God is all-present. และพระองค์ทรงอยู่ทุกที่ But the devil is not. แต่มารซาตานไม่นะครับ The devil is not all-powerful. มารซาตานไม่มีพลังอำนาจ The devil is not all-knowing.มาซาตานไม่มีความรอบรู้อะไรเลย Yeah, he knows your past. แน่นอนมาซาตานรู้อดีตของเรา And we know our past too. และเราก็รู้อดีตของตัวเองด้วย Not a big deal. มันก็ไม่ใช่เรื่องสำคัญนะครับ He knows our present. แน่นอนว่ามาซาตานก็รู้ว่าสถานการณ์ปัจจุบันของเราคืออะไร Because he sees us now, the devil. เพราะมันก็มองเราอยู่ในปัจจุบัน But the devil doesn't know our future. แต่แน่นอนว่ามาซาตานไม่รู้อนาคตเราเป็นยังไง But God knows our future. แต่แน่นอนพระเจ้ารู้อนาคตเราเป็นยังไง And the devil is not all powerful. แน่นอนว่ามาซาตานมารซาตานไม่มีพลังอำนาจมากมายนัก So can you see the difference between God and the devil เพราะฉะนั้นคุณสามารถเห็นความแตกต่างได้ระหว่างพระเจ้าและมารซาตาน So God is all present He is present everywhere นั่นหมายความว่าพระเจ้าอยู่ทุกสิ่งอยู่ทุกที่ทุกเวลา When God created the world rearranged the world ตอนที่พระองค์ทรงสร้างโลกใบนี้นะ The Bible says that the spirit of God was hovering over the face of the earth the presence of God was thereพระวิญญาณของพระองค์ทรงปกคลุมโลกใบนี้อยู่พระองค์ทรงอยู่ทุกที่ทุกเวลา Today the presence of God is there แน่นอนในปัจจุบันนี้พระองค์ก็ยังอยู่ทุกที่ทุกเวลาบนโลกใบนี้ But he is not going to manifest himself everywhere แต่แน่นอนว่าพระองค์จะไม่สำแดงพระองค์ในทุกที่ทุกเวลา God's presence is there everywhere but he is not going to manifest his presence everywhere พระองค์ทรงอยู่ทุกที่ทุกเวลานั่นแหละแต่พระองค์ยังไม่ทรงสำแดงพระองค์ในปัจจุบันในหลายๆที่หลายๆเวลา Where is God going to manifest His presence ที่ไหนครับที่พระองค์จะสำแดงของพระองค์เอง Where His people give praise and worship Him That's where God is going to manifest His presence พระองค์จะสำแดงพระองค์ในที่ที่คนของพระองค์รวมตัวกันอยู่In places where the word of God is being preached, that's where God's presence is going to manifest. พระองค์แสดงพระองค์เองในที่ที่พระคำของพระองค์ถูกประกาศออกไป Is God's presence in the pub, in the bar? การแสดงของพระองค์อยู่ที่ผับที่บาร์หรือเปล่า Oh yeah, God's presence is everywhere. แน่นอนถึงแม้ว่าการแสดงของพระองค์จะอยู่ทุกที่ทุกเวลา But is God's presence going to manifest when people are drinking and having, you know, all these bad things แต่แน่นอนพระองค์ยังไม่ทรงสำแดงพระองค์ในที่ที่คนกำลังสำเร็จเทมเมาอยู่ No, God is not going to manifest in those places พระองค์ยังไม่ทำแบบนั้นแน่นอน Unless
someone goes there, a preacher goes there and preach the gospel to those pubs and those bars. You know, there and God's presence can be manifest in the place. แต่พระองค์ก็จะสำแดงในที่นั้นเมื่อมีใครบางคนที่เป็นคริสเตียนหรือเป็นที่ผู้เชื่อเดินเข้าไปในนั้นและประกาศพระคำของพระเจ้าแน่นอนพระองค์จะอยู่ที่นั้น But what I'm saying is God's presence is not going to manifest where sin is. แน่นอนว่าสิ่งที่ผมกำลังจะพูดก็คือการสำแดงของพระเจ้าไม่ได้อยู่ในที่ที่เรามองเห็นของมัน Because God cannot be the same place where the sin is. God cannot manifest himself where the sin is. พระองค์ I don't understand. Cannot manifest himself mm-hmm. where the sin บาปใช่ไหม Sin is. Because God and sin cannot be at the same place. Mm-hmm. That's why God has to separate himself from Adam. Mm-hmm.พระเจ้ากับความบาปก็เหมือนเป็นสองขั้วนะครับที่ไม่สามารถอยู่ด้วยกันได้เหมือนน้ำกับน้ำมันเนาะเพราะฉะนั้นพระองค์ยังไม่สำแดงพระองค์เองในที่ที่เต็มไปด้วยความบาปอยู่ Now that does not mean that God doesn't love the sinner. God loves the sinner, but he hates the sin. แต่ไม่ได้หมายความว่าพระเจ้าไม่รักเรานะครับแน่นอนพระเจ้ารักเราแต่พระเจ้าเกลียดความบาป God still loves the sinners in this world. แน่นอนว่าพระองค์ทรงรักคนบาปทุกคนบนโลกใบนี้ God loves everyone. พระเจ้ารักทุกคนนะครับBut what he hates is the sin. แต่สิ่งที่พระองค์เกลียดที่สุดก็คืออะไรก็คือความบาปนะครับ Which came from the devil. ซึ่งความบาปนั้นก็คือมาจากมารซาตาน So this is how God is going to manifest His presence through the church. นั่นนะครับคือวิธีที่พระองค์ทรงสำแดงพระองค์เองก็คือผ่านคริสตจักรของพระองค์นั่นแหละ So this is the role of the church. That is to bring glory to God. แล้วนี่คือบทบาทของคริสตจักรนะครับคือเราทุกคนเนาะที่จะถวายเกียรติของพระเจ้าบนโลกใบนี้ And so the church is also to declare to the world what God has done และแน่นอนนะครับว่าอีกหนึ่งบทบาทที่สำคัญของคริสตจักรที่เราต้องทำก็คือการเป่าประกาศให้โลกใบนี้รับรู้ว่าพระเยซูหรือพระเจ้าได้ทำอะไรไปแล้วบ้าง So that's the second purpose of the church to reveal what God has done to the world อันนั้นคือข้อที่สองนะครับคือการเปิดเผยสู่โลกใบนี้ว่าพระเจ้าได้ทรงทำอะไรไปแล้วบ้าง First Peter chapter 2 verse 9 1เปโตรบทที่2ข้อที่9 But you are a chosen generation a royal priesthood a holy nation a peculiar people that we should show forth the praises of him who has called you out of darkness into his marvelous light แต่พวกท่านเป็นพงพันธุ์ที่ทรงเลือกสรรเป็นพวกปุโรหิตหลวงเป็นชนชาติบริสุทธิ์เป็นประชากรอันเป็นกรรมสิทธิ์ของพระเจ้าเพื่อให้พวกท่านประกาศพระเกียรติพระกิตติคุณของพระองค์ผู้ได้ทรงเรียกพวกท่านให้ออกมาจากความมืดเข้าไปสู่แสงสว่างอันมหัศจรรย์ของพระองค์ So this chosen generation royal priesthood a holy nation is talking about you and me the church แน่นอนครับว่าพระคัมภีร์ข้อนี้บอกว่าปุโรหิตหลวงชนชาติบริสุทธิ์และประชากรเป็นกรรมสิทธิ์ของพระเจ้าก็หมายถึงเราทุกคนที่เป็นผู้เชื่อ And we are to show forth the praises of him to the world และแน่นอนว่าเราจะเป็นผู้ที่ประกาศพระนามของพระองค์เป็นผู้ที่ถวายเกียรติพระนามของพระองค์บนโลกใบนี้ Is the world seeing God today through the churchแน่นอนครับว่าพระองค์จะทรงสำแดงพระองค์ผ่านคริสตจักรสู่โลกใบนี้ Is the world seeing that และโลกก็จะเห็นแนวทางแบบนั้น Okay number third is the church is to display the manifold wisdom of God และวัตถุประสงค์ข้อที่3นะครับของคริสตจักรก็คือการสำแดงการโชว์นะครับสติปัญญาของพระเจ้า So Ephesians chapter 3 verse 10 Ephesians บทที่3ข้อที่10 To the intent that now the manifold wisdom of God might be made known by the church to the principalities and powers in the heavenly places Ephesians บทที่3ข้อที่10นะครับเพื่อว่าพวกพูดผีที่ครอบครองและพวกพูดผีที่มีอำนาจในสวรรคสถานจะได้รู้จักพระปัญญาอันมากล้นหลายด้านของพระเจ้าโดยทางคริสตจักรในเวลานี้And also, lastly, we will stop with this. ผมจะจบด้วยพระธรรมข้อนี้นะครับ The purpose and the role of the church is to do the works of Jesus. คริสตจักรของพระองค์บนโลกใบนี้จะทำสิ่งที่พระเจ้าทรงบอกให้ทำ
to do the works of Jesus ทำสิ่งที่พระเยซูเคยทำไปแล้วงานของพระองค์ John chapter 14 verse 12ยอห์นบทที่14ข้อที่12นะครับ Most assuredly I say to you he who believes in me the works that I do he will do also and greater works than this he will do because I go to my father เราบอกความจริงกับพวกท่านว่าคนที่วางใจในเราจะทำกิจการที่เราทำนั้นด้วยและเขาจะทำกิจที่ยิ่งใหญ่กว่านั้นอีกเพราะว่าเราจะไปหาพระบิดาของเรา That's a good news นั่นเป็นข่าวดีนะครับ Jesus says the works that he did you will do also เพื่อที่พระองค์บอกว่าเราจะทำสิ่งที่พระองค์ทำและยิ่งใหญ่กว่า And greater than what he did the Jesus says we will do และแน่นอนเราจะทำสิ่งที่ยิ่งใหญ่กว่าที่พระเยซูทรงทำอีก Can you imagine what Jesus has done on this earthเราลองจินตนาการสิครับว่าตอนที่พระองค์ทรงมาบนโลกใบนี้เนี่ยพระองค์ทำอะไรไปบ้าง Do you know how many good works Jesus has done สิ่งดีที่พระองค์ทรงทำมันมีอะไรบ้าง How much miracles and signs and wonders มหัศจรรย์สิ่งต่างๆการอัศจรรย์ต่างๆที่พระองค์ทำมีอะไรบ้าง If you read the last chapter of John ถ้าคุณอ่านบทสุดท้ายของพระธรรมยอห์นนะครับ It says if they write all the miracles that Jesus has done there wouldn't be enough pages to write the testimonies of Jesus Christ ในชัปเตอร์สุดท้ายของพระธรรมยอห์นนี้บอกว่าถ้าเราลองลิสต์ลองเอารายการทั้งหมดที่พระเยซูการดีของพระองค์ต่างๆที่พระองค์ทรงทำบนโลกใบนี้มาลองนั่งเขียนดูมันก็จะเขียนไม่หยุดไม่หย่อนนั่นแหละครับ so much มากมายเหลือเกิน and Jesus says the work that I did you will do you guys will do also แล้วพระเยซูบอกกับเราว่าอะไรพระเยซูบอกว่าสิ่งที่พระองค์ทรงทำเราก็จะทำเหมือนกันนั่นแหละ that means we can set people freeแน่นอนว่าเราสามารถทำให้คนอื่นเป็นไทยได้ That means we can heal the sick เราสามารถเยียวยาคนที่เจ็บป่วยได้ Raise the dead เราสามารถชุบชีวิตคนที่เป็นขึ้นจากตายได้ That means we can heal the broken hearted แน่นอนว่าเราสามารถเยียวยาจิตใจที่แตกสลายได้ Set the captives free เราสามารถปลดแอกคนให้เป็นไทยได้ That means we can teach and we can preach แน่นอนเราสามารถสั่งสอนและประกาศพระนามของพระองค์ Miracle signs and wonders will follow us แน่นอนเมื่อทำสิ่งนั้นการอัศจรรย์การดีต่างๆของพระองค์จะดำเนินตามเราไป This is what Jesus did and Jesus says you will do the same thing สิ่งเหล่านี้ครับคือสิ่งที่พระเยซูทรงทำตอนที่พระองค์ทรงอยู่บนโลกและสิ่งเหล่านี้เช่นกันจะเป็นสิ่งที่เราทำต่อจากพระองค์ See we have access to that authority that Jesus had when he was on this earth แน่นอนว่าตอนที่พระเยซูอยู่บนโลกพระองค์ทรงทำอะไรพระองค์ทรงเข้าถึงอะไรเราก็จะทำแบบเดียวกันนั้นได้เข้าถึงสิทธิอำนาจแบบเดียวกันนั้นได้today the same power that Jesus had when he was on this earth we have it today ขอให้จำไว้นิดนึงนะครับว่าทุกสิ่งทุกอย่างสิทธิอำนาจที่พระเยซูเคยทำบนโลกใบนี้เรามีมันทั้งหมดแล้ว if we don't have the same power and authority that Jesus had Jesus will not tell us that you will do the work that I didถ้าเราไม่มีสิทธิอำนาจและไม่มีพลังเหมือนที่พระเยซูทรงมีพระองค์คงไม่บอกเราหรอกครับว่าเราจะทำสิ่งเดียวกับที่พระองค์ทรงทำ In fact Jesus even went on to say that greater works than this we will do แล้วพระองค์บอกอะไรกับเรามากกว่านั้นอีกพระองค์บอกว่าเราจะทำมากกว่าสิ่งที่พระองค์ทรงทำไว้อีก Greater is he that is in you than he that is in the world ยิ่งใหญ่กว่าตอนที่พระองค์ทรงอยู่บนโลกใบนี้อีกWe have the name of Jesus. เรามีพระนามของพระเยซูอยู่กับเรา We have the power of the Holy Spirit. เรามีสิทธิอำนาจเรามีอำนาจของพระวิญญาณบริสุทธิ์อยู่กับเรา Today Jesus is seated at the right hand of the Father. ในวันนี้นะครับพระเยซูทรงสถิตอยู่เบื้องขวาของพระหัตถ์ของพระเจ้าเรียบร้อยแล้ว And we are seated also at the right hand of the Father. จริงๆเราก็สถิตอยู่ตรงนั้นแล้วก็อยู่ตรงนั้นด้วย Because we are the spiritual body. เพราะว่าตรงนี้เราเป็นพระกายที่เป็นวิญญาณเนาะ Jesus is our spiritual head. แน่นอนว่าพระเยซูก็เป็นเหมือนศีรษะ Spiritually speaking we are seated at the right hand of the Father right now ถ้าพูดในฝ่ายวิญญาณนะครับตอนนี้เราได้นั่งอยู่ที่เบื้องขวาของพระเจ้าเรียบร้อยแล้ว That is your spiritual position นั่นคือตำแหน่งของวิญญาณของเราทุกคน A physical position is here on this earth แต่ถ้าพูดถึงฝ่ายร่างกายฝ่าย physical body แล้วคือเรายังนั่งอยู่ตรงนี้อยู่ But God wants you to see yourself where you are seated not in the naturalBut in the spiritual realm. แต่พระเจ้ากำลังจะบอกกับเราชี้ให้เราเห็นว่าสิ่งจริงๆที่เราเป็นสิ่งจริงที่เราอยู่ก็คือเบื้องขวาของพระเจ้าไม่ใช่ที่ไหน Just imagine yourself seated at the right hand of the King of Kings, a God the Father, the Creator. จินตนาการนะครับว่าเราคนตัวน้อยนิดเนี่ยนั่งอยู่เบื้องขวาเป็นพระหัตถ์เป็นหัตถ์ขวาของพระเจ้าเป็นกษัตริย์จอมกษัตริย์เลย And in the olden days, whoever sits at the right hand of the Father
has the second most is the second most powerful person in the kingdom และแน่นอนในโบราณกาลมาทุกสิ่งทุกอย่างนะครับถ้าคนใดก็ตามที่นั่งอยู่ทางขวาของกษัตริย์แล้วหมายถึงว่าเขามีอำนาจรองมาจากกษัตริย์เลย That's where we are seated today และนั่นก็คืออำนาจที่เรามีนะครับ And so that's why Jesus says the work that I did you will do also อันนั้นพระเยซูจึงบอกกับเราว่าสิ่งใดก็ตามที่เราทำสิ่งพวกนั้นBecause we share the same authority and power that Jesus shared. เพราะว่าเราเข้าถึงเรามีสิทธิอำนาจและมีอำนาจเดียวกับที่พระเยซูทรงมีในเวลานั้น And here one last verse John 17 and 18. ในพระธรรมยอห์นบทที่17ข้อที่18นะครับ As you sent me into the world, and Jesus says, I also have sent them, the body of Christ, into the world.ยอห์นบทที่17ข้อที่18นะครับพระองค์ทรงใช้ข้าพระองค์มาในโลกอย่างไรข้าพระองค์ก็จะใช้พวกเขาไปในโลกอย่างนั้น Jesus is telling to the Father Father as you have sent me into this world to do your work พระเยซูบอกกับพระเจ้าว่าพระเจ้าพระองค์ส่งข้าพระองค์มาบนโลกใบนี้เพื่อทำงานอะไร Now I am sending the churchJust like you have sent me on this earth, I'm sending them now with the same power, with same authority. และตอนนี้ข้าพระองค์ก็จะส่งคนของข้าพระองค์คือคริสตจักรของพระองค์เนี่ยออกไปทำการแบบเดียวที่ข้าพระองค์ทำด้วยสิทธิอำนาจเดียวกันอำนาจเดียวกัน Why? ทำไมครับ Why has God given us this authority? ทำไมพระเจ้าถึงให้สิทธิอำนาจเรามากมายขนาดนี้ Just for us to come to church on Sunday? เพื่อที่จะให้เรามารวมตัวกันในวันอาทิตย์ Sing song happy. แล้วก็ร้องเพลงเฉยๆหรือเปล่า AndHave a time of fellowship, eat food together. แล้วก็กินข้าวด้วยกันสังสรรค์ด้วยกัน And after the church is over, we go to the coffee shop. แล้วจากนั้นก็ไปกินกาแฟ Whereas we have all this power of heaven in us. ขอรู้นะครับพลังอำนาจทุกสิ่งทุกอย่างของสวรรค์เนี่ยอยู่ในตัวเราทั้งหมดเลย And we do nothing about it. แล้วเราก็ไม่ใช้อะไรให้เป็นประโยชน์เลย Why? ทำไมครับ Are you seeing?The truth about the church. ก็คือเราไม่ตระหนักเราไม่เห็นถึงความจริงถึงวัตถุประสงค์บทบาทหน้าที่หลักของคริสตจักร Now this is just 20% that you know we are talking about the purpose and the role of the church. อันนี้เป็นเพียงแค่ 20% นะครับของบทบาทและหน้าที่ของคริสตจักรที่เราจะพูดกัน And more that we are going to talk about in the days to come. ในสัปดาห์ต่อไปนะครับเราจะยิ่งพูดลึกเข้าไปรายละเอียดลึกมากกว่านี้ But I believe by the end of this series we will fall in love with the church แต่ผมมั่นใจว่าถ้าเราจบบทเรียนเหล่านี้แล้วเราจะเต็มไปด้วยความรักของพระเจ้า And you will know the purpose and the meaning of being planted into the church และทุกคนที่นี่ก็จะรู้ความหมายรู้ถึงคุณค่าความสำคัญที่จะผูกพันตัวคริสตจักร And you will know your responsibilityแล้วก็จะรู้บทบาทหน้าที่ในฐานะผู้เชื่อหนึ่งคน And you will begin to hook up more and more and being a blessing to the body of Christ เราก็จะตื่นเต้นเราจะได้รับการฟื้นฟูใหม่ที่จะได้เป็นพระกายหนึ่งของพระคริสต์ And once we understand the purpose of the church you know it wouldn't be a burden to you and me when we serve in the church แน่นอนนะครับสิ่งหนึ่งที่เป็นหน้าที่ของพวกผู้เชื่อทุกคนก็คือการมีภาระใจที่จะรับใช้พระเจ้าในคริสตจักร One of the reason that people get tired and wearied out in serving the Lord is they are doing it without the purpose สิ่งหนึ่งที่ทุกคนกำลังรับใช้พระเจ้าและทุกคนเหนื่อยรู้สึกท้อก็คือพวกเขาไม่มีเป้าหมายพวกเขาไม่มีภาระใจ But once we know the purpose of the church and the role of the church then serving the Lord becomes exciting and funแต่เมื่อเรารู้วัตถุประสงค์รู้ถึงเป้าหมายสิ่งที่คริสตจักรกำลังเดินไปและกำลังจะทำอยู่เราจะตื่นเต้นเต็มไปด้วยความสดใหม่ทุกวัน I don't need to force you to serve the Lord but you will by yourself you will be excited to serve the Lord แน่นอนว่าผมจะไม่บังคับให้คุณทุกคนมารับใช้พระเจ้าแต่เป็นคุณนั่นแหละที่จะเข้าใจถึงบทบาทและหน้าที่วัตถุประสงค์ที่คริสตจักรเดินไปและคุณจะตื่นเต้นของมันทุกวัน And then you will begin to bear fruitและแน่นอนว่าคุณจะเกิดผลมากมายในชีวิต Those who are planted in the house of the Lord shall flourish แน่นอนว่าผู้ใดก็ตามที่ปลูกตัวเองไว้ในพระนิเวศของพระเจ้านะครับก็จะเจริญงอกงามมากขึ้น God is a smart God แน่นอนพระเจ้าของเราเป็นพระเจ้าที่ชาญฉลาดมากๆ And all your blessings and your multiplication your increase are connected to your local church และการพอกพูนการเพิ่มพูนสิ่งดีต่างๆของในชีวิตทุกคนก็มาจากคริสตจักรท้องถิ่น And as you serve the Lord และ
ในเวลาที่คุณรับใช้พระเจ้า finding your place in the body of Christ and you serve the Lord in the area that God has gifted you แล้วเมื่อคุณรู้แล้วว่าพระองค์ทรงวางคุณไว้ตำแหน่งไหนในคริสตจักรและคุณทำบทบาทหน้าที่ของคุณในตำแหน่งนั้น so you what you are doing is you are helping building the kingdom of God นั่นก็หมายความว่าคุณกำลังใช้ของประทานที่คุณมีอยู่นั้นเสริมสร้างอาณาจักรของพระเจ้า but at the same time you are also going to discover God's plan for your lifeและแน่นอนแล้วคุณก็จะค้นพบแผนการของพระเจ้าที่พระองค์ทรงวางในชีวิตคุณเรื่อยๆฮาเลลูยา so we will continue we will talk about the role of the church towards the believers and the role of the church towards the unbelievers next week เราจะมาพูดถึงบทบาทหน้าที่นะครับต่อผู้ที่เชื่อและต่อผู้ที่ไม่เชื่อสัปดาห์หน้าสำหรับท่านที่ชมผ่านทางวิดีโอนะครับวันนี้คุณได้ฟังข่าวประเสริฐแล้วและถ้าคุณพร้อมแล้วที่จะเชื่อในองค์พระเยซูคริสต์นะครับผมขอเชิญคุณอธิษฐานตามนี้นะครับพระบิดาเจ้าลูกขอติดตามพระองค์ลูกขอตัดออกจากชีวิตเก่าโดยการเชื่อและวางใจในเครื่องบูชาเดียวนี้นั่นคือชีวิตขององค์พระเยซูคริสต์ที่ได้ตายเพื่อลูกบนไม้กางเขนและพระองค์ได้ชุบพระองค์ให้เป็นขึ้นจากความตายในวันที่สามลูกเชื่อพระคริสต์ได้ไถ่ลูกแล้วพระองค์ได้แบกบาปไปจากชีวิตของลูกแล้วพระเยซูเจ้านับตั้งแต่นี้เป็นต้นไปลูกจะติดตามพระองค์ลูกจะขอเป็นทาสของพระองค์ให้พระองค์เป็นเจ้านายของลูกนับตั้งแต่วันนี้เป็นต้นไปขอบคุณพระบิดาเจ้าที่ประทานความรอดให้กับลูกลูกรับไว้แล้วเดี๋ยวนี้และลูกจะดำเนินกับพระองค์ตลอดไปในพระนามพระเยซูคริสต์เอเมนท่านี้เป็นคำอธิษฐานที่มาจากหัวใจของคุณนะครับวันนี้คุณได้รับการชำระให้บริสุทธิ์แล้วและวันนี้คุณได้เป็นลูกของพระเจ้าแล้วนะครับผมอยากจะขอให้คุณได้ไปหาคริสตจักรที่สอนพระวจนะของพระเจ้าที่อยู่ใกล้บ้านคุณก็ได้นะครับแล้วก็ไปที่นั่นแล้วก็สัตย์ซื่ออยู่ที่นั่นเป็นประจำสำหรับท่านใดก็ตามที่ต้องการรับการรักษาข่าวดีคือพระเยซูรักษาคุณแล้วเหลือแต่เพียงคุณต้องเชื่อเท่านั้นเองว่าพระองค์ได้รักษาคุณแล้วโดยบนไม้กางเขนพระองค์ได้แบกความเจ็บไข้และหอบเอาโรคนี้ไปงั้นขอให้คุณเชื่อว่าในวันนี้คุณไม่จำเป็นต้องป่วยอีกต่อไปเดี๋ยวผมจะอธิษฐานให้กับคุณขอให้คุณวางมือในส่วนที่คุณเจ็บป่วยและให้เชื่อว่าเมื่อเราอธิษฐานแล้วคุณเชื่อว่าเป็นไปตามนั้นฤทธิ์เดชของพระเจ้าจะทำงานในร่างกายของคุณแล้วหลังจากนั้นขอให้คุณแสดงความเชื่อออกมานะครับราวกับว่าคุณหายแล้วให้ขยับทำในสิ่งที่คุณทำไม่ได้ในพระนามพระเยซูคริสต์เราสั่งให้โรคทั้งสิ้นที่อยู่ในกายของคนเหล่านี้จงออกไปจากร่างกายของเขาในเวลานี้เราสั่งให้โรคทั้งหมดจงออกไปแล้วไม่ต้องกลับมาอีกในพระนามพระเยซูคริสต์เอเมนเอาละครับผมอยากจะขอให้คุณนะฮะกล่าวดังนี้นะครับขอบคุณพระเจ้าลูกได้รับการรักษาแล้วด้วยบาดแผลของพระคริสต์ลูกหายแล้วลูกไม่ได้กำลังจะหายแต่ลูกหายแล้วลูกได้รับแล้วขอบคุณพระองค์ในพระนามพระเยซูคริสต์อยากให้คุณลุกขึ้นและทำสิ่งที่คุณทำไม่ได้นะครับเอาละครับผมอยากจะให้คุณได้เขียนมาเล่าให้เราฟังนะครับถึงประสบการณ์ชีวิตของคุณนะครับไม่ว่าคุณจะได้รับการรักษาหรือว่ารับความรอดเขียนมาตามที่อยู่ด้านล่างนี้ขอพระเจ้าอวยพรครับสวัสดีครับ